널 품기 전 알지 못했다. 내 머문 세상 이토록 찬란한 것을. 와 진짜 이거 몰라? 저는 도깨비 한 번 봤어요. 사랑해요. 작은 숨결로 닿은 사람. 저거 도깨비야. 도깨비. 겁 없이 나를 불러준 사랑. 도깨비. 도깨비 제목이다 이거. 몹시도 좋았다. 아 이거 봤어. 봤어? 자 김도면. 설레고. 인생 인자 잘 봤습니다. 인생 인자 맞추고 나면 잘 보여요. 캄캄한 영혼. 도깨비 김동엽. 그 오랜 기다림 속으로. 도깨비 형 맞히면 될 것 같은데. 나 맞혀야 된다고? 한해. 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 됐다. 한해. 첫눈처럼 너에게 가겠다. 에일리. 도깨비잖아. 도깨비인데. 뭐야? 도깨비 맨입이야? 도깨비인데. 내게입니까? 너에게입니까? 첫눈처럼 너에게 가겠다. 에일리. 정답! 진짜 너무 좋아하는데. 네가 쳤던 춤을 천천히 추면 돼. 아니요 빠르게. 이거 쪼갠다. 자기가. 야. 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 더. 더. 좀만 더. 좀만 더. 뭐 귀에 고장난 것 같은데? 천천히. 고장난 것 같은데. 혹시 이 노래로는 퍼포먼스가 윤호윤 씨 안 되죠? 우리. 우리 형님 뭘로 보고 그랬습니까? 세상이 안 되는 건 없습니다. 세상이 안 되는 건 없습니다. 우리 형님 다 됩니다. 세상이 안 되는 건 없어. 노래 주의소. 안 되는 건 없어. 음악 스타트. 세상이 안 되는 건 없어. 보세요. 배워야 돼요. 배워야 돼요. 우리 형님 다 됩니다. 된다고? 에이. 광주에서 맨날 이 노래 춤추던 사람인데. 한이 형. 뒤에 찍게 나오라고. 오. 저래. 진짜. 진짜 그 안무 같아. 뭔가 있는 안무 같아. 간다, 간다, 간다. 이 정도를 해야죠. 다 저래. 어로. 오. 그렇지. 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 sec대고. 중대고 중대고. 큰데, 큰데. 그렇지. 우와. 예! 야, 하늘야. 너 멋있어. 멋있었어. 너! 하늘 씨! 추운 선생님. 인생의 멘토! 인생의 멘토! 잘하는 사람이 있으니까 나도 모르게 오지요. 잘하는 사람이 있으니까, 나도 모르게 오지요. 자신감이 진짜 너무 충족이 되고 일단 열정을 딱 주니까, 바로 받아가지고. 야... 감사합니다! 이게 멘토가 있어야 돼, 이래서. 대단하네요. 도윈이가 대단한 게 지금도 막 물 쓰더라고 한번 도윈이 바스파... 오픈! 하나하나 다 해서 여기... 세상에 안 되는 거니까! 간식 게임! 간식 게임! 어디까지 쓰는지 한번 해볼게요 제가. 한 마디도 놓치고 싶지 않아서.